హాయ్ గైస్, అందరికీ నమస్తే. నేను మీ గంగపుత్ర బన్నీ. ఈరోజు అయితే స్పెషల్ డిష్ అయితే నేను వంట చేస్తున్నాను. అదేంటి పొటాటో ఫ్రై. వీడేంట్రా బాబు పొటాటో ఫ్రై స్పెషల్ డిష్ అంటున్నాడు కదా అని సార్. నేను ఎప్పుడు ప్రతిరోజు నాన్ వెజ్ తింటాం కనుక వెజ్ ఈరోజు తింటున్నాం కనుక అదే స్పెషల్ డిష్. వాటిలో వచ్చేసి పొటాటో ఫ్రై అంటే ఇంకా స్పెషల్ అది. ఎందుకంటే రోజు మేము చేపలు తింటాం కనుక ఈ మంత్లీ వన్స్ మాత్రమే 1-2 టైమ్స్ మాత్రమే వెజ్ తింటాము. వాటిలో ఈరోజు నేను ప్రత్యేకంగా కుక్ చేస్తూ ఏ విధంగా చేస్తానో మీకు చూపిస్తాను. జై హింద్. ముందుగా బంగాళదుంపని అయితే వాటర్లో ఇలా ఉడకబెట్టుకోవాలి. ఉడకబెట్టుకున్న తర్వాత అయితే దాన్ని సన్నగా ముక్కలు చేసుకున్న తర్వాత బోన్లో అయితే కొంచెం వాటర్ వేసి అది కాస్త మరిగిన తర్వాత వాటిలో అయితే మనము ఏవైతే ఉల్లిపాయలు మిరపకాయలు ఉంటాయి కదా వాటిని అయితే కట్ చేసుకొని వాటిలో వేసుకొని బాగా మరిగిన వరకు రుద్దుతూ ఉండాలి. దాని తర్వాత కాస్త పసుపు వేసుకొని ఉప్పు వేసుకొని ఏవైతే మనకి మసాలాస్ ఉంటాయో వాటిని వేసుకొని బాగా కలుపుకుంటూ ఉండాలి ఈ విధంగా. సో కలుపుకున్న తర్వాత అయిపోయాయి రెడీ మన బంగాళదుంప ఫ్రై. ఆలు ఫ్రై అంటే ఇట్లా ఉంటుంది మనం చేస్తే టేస్ట్ మాత్రం వేరే లెవెల్.